John chapter 20. Τῇ δὲ μιᾷ τῶν Σαββάτων Μαρία ἡ Μαγδαληνή ἔρχεται πρωῒ σκαθεῖς ἔτι οὖσις εἰς τὰ μνημεία, καὶ βλέπει τὸν λίθον ἠρμῆναν ἐκ τοῦ μνημείου. Τρέχει οὖν καὶ ἔρχεται πρὸς Σίμωνα Πέτρον καὶ πρὸς τὸν ἄλλον μαθητὴν ὃν ἐφίλει ὁ Ἰησοῦς, καὶ λέγει αὐτοῖς· Εἶρον τὸν Κύριον ἐκ τοῦ μνημείου, καὶ οὐκ οἴδαμεν ποῦ ἔθηκεν αὐτόν. Ἐξῆλθεν οὖν ὁ Πέτρος καὶ ὁ ἄλλος μαθητής καὶ ἤρχοντα εἰς τὰ μνημεία. Ἔτρεχαν δὲ οἱ δύο ἁμοῦ, καὶ ὁ ἄλλος μαθητὴς προέδραμεν τάχιον τοῦ Πέτρου καὶ ἦλθεν πρῶτος εἰς τὰ μνημεία. Καὶ παρακύψας βλέπει κείμενα τὰ ὀθάνια, οὐ μὲν τοι εἰσῆλθον. Ἔρχεται οὖν καὶ Σίμων Πέτρος ἀκολουθῶν αὐτῷ, καὶ εἰσῆλθεν εἰς τὰ μνημεία, καὶ θεωρεῖ τὰ ὀθάνια κείμενα καὶ τὸ σουδάριον, ὃ ἦν ἐπὶ τῆς κεφαλῆς αὐτοῦ, οὐ μετὰ τῶν ὀθανίων κείμενον, ἀλλὰ χωρὶς ἐντερτουλισμένον εἰς ἕνα τάπαν. Τάθει οὖν εἰσῆλθεν καὶ ὁ ἄλλος μαθητής, ὁ ἦλθων πρῶτος εἰς τὰ μνημεία, καὶ εἶδεν καὶ ἐπίστευσεν. Οὐδέπω γὰρ ἔδησαν τὴν γραφὴν ὅτι δὲ αὐτὸν ἐκ νεκρῶν ἀναστῆναι. Ἀπῆλθον οὖν πάλιν πρὸς αὐτοὺς οἱ μαθηταί. Μαρία δὲ ἑστήκει πρὸς τῷ μνημείῳ ἔξω κλαίουσα. Ὡς οὖν ἔκλαιεν, παρέκυψεν εἰς τὰ μνημεία, καὶ θεωρεῖ δύο ἀγγέλους ἐν λυκοῖς καθιζομένους, ἕνα πρὸς τῇ κεφαλῇ καὶ ἕνα πρὸς τοῖς πασίν, ὅπου ἔκειτα τὸ σῶμα τοῦ Ἰησοῦ. Καὶ λέγουσιν αὐτῇ ἐκείνοι· Γυνή, τί κλαῖς; Λέγει αὐτοῖς· ὅτι εἶρον τὸν Κύριόν μου, καὶ οὐκ οἶδα ποῦ ἔθηκεν αὐτόν. Ταῦτα εἴπουσα ἐστράφη εἰς τὰ ὀπίσω καὶ θεωρεῖ τὸν Ἰησοῦν ἑστῶτα, καὶ οὐκ ἔδει ὅτι Ἰησοῦς ἐστιν. Λέγει αὐτῇ Ἰησοῦς· Γυνή, τί κλαῖς; τίνε ζητεῖς; Ἐκείνη δ᾽ ἀκοῦσα ὅτι ὁ κηπουρός ἐστιν, λέγει αὐτῷ· Κύριε, εἰ σὺ ἐβάστασας αὐτόν, εἴπῃ μοι ποῦ ἔθηκας αὐτόν, κἀγὼ αὐτὸν ἀρῶ. Λέγει αὐτῇ Ἰησοῦς· Μαριάμ. Στραφεῖσα ἐκείνη λέγει αὐτῷ Ἑβραϊστὶ· Ῥαββουνί, ὃ λέγεται διδάσκαλε. Λέγει αὐτῇ Ἰησοῦς· Μὴ μου ἅπτου, οὔπω γὰρ ἀνεπέβηκα πρὸς τὸν Πατέρα· ποριοῦ δὲ πρὸς τοὺς ἀδελφούς μου καὶ εἶπὲ αὐτοῖς· Ἀναβαίνω πρὸς τὸν Πατέρα μου καὶ Πατὴρ ὑμῶν, καὶ Θεόν μου καὶ Θεὸν ὑμῶν. Ἔρχεται Μαριὰμ ἡ Μαγδαληνὴ ἀγγέλλουσα τοῖς μαθηταῖς ὅτι εἴρηκα τὸν Κύριον, καὶ ταῦτα εἶπεν αὐταῖ. Οὖσις οὖν ἁψίας τῇ ἡμέρᾳ ἐκείνῃ τῇ μιᾷ Σαββάτων, καὶ τῶν θυρῶν κεκλεισμένων, ὅπου ἦσαν οἱ μαθηταὶ διὰ τὸν φάβον τῶν Ἰουδαίων, ἦλθεν ὁ Ἰησοῦς καὶ ἔστη εἰς τὰ μέσον, καὶ λέγει αὐτοῖς· Εἰρήνη ὑμῖν. Καὶ τοῦτα εἰπὼν ἔδειξεν καὶ τὰς χεῖρας καὶ τὴν πλευρὰν αὐτοῖς. Ἐχάρησαν οὖν οἱ μαθηταὶ ἰδόντες τὸν Κύριον. Εἶπεν οὖν αὐτοῖς ὁ Ἰησοῦς πάλιν· Εἰρήνη ὑμῖν. Καθὼς ἀπέσταλκεν μοι ὁ Πατήρ, κἀγὼ πέμπω ὑμᾶς. Καὶ τοῦτα εἰπὼν ἐνεφύσεσεν καὶ λέγει αὐτοῖς· Λάβετε Πνεῦμα Ἅγιον. Ἐάν τίνον ἀφῆτε τὰς ἁμαρτίας, ἀφέονται αὐτοῖς· ἐάν τίνον κρατῆτε, κεκράτενται. Θωμᾶς δὲ εἷς ἐκ τῶν 12, ὁ λεγάμενος Δίδυμος, οὐκ ἦν μετ᾽ αὐτῶν ὅτε ἦλθεν Ἰησοῦς. Ἔλεγαν οὖν αὐτῷ οἱ ἄλλοι μαθηταί· Εἰράκαμεν τὸν Κύριον. Ὁ δὲ εἶπεν αὐτοῖς· Ἐὰν μὴ ἴδω ἐν ταῖς χειρσὶν αὐτοῦ τὸν τούπαν τὸν ἕλον, καὶ βάλλω τὸν δούκταλόν μου εἰς τὸν τούπαν τὸν ἕλον, καὶ βάλλω μοῦ τὴν κέραν εἰς τὴν πληܪὰν αὐτοῦ, οὐ μὴ πιστεύσω. Καὶ μεθ᾽ ἡμέρας 8 πάλιν ἦσαν ἔσω οἱ μαθηταὶ αὐτοῦ καὶ Θωμᾶς μετ᾽ αὐτῶν. Ἔρχεται γὰρ Ἰησοῦς τῶν θυρῶν κεκλεισμένων καὶ ἔστη εἰς τὰ μέσων καὶ εἶπεν· Εἰρήνη ὑμῖν. Ἔτα λέγει τῷ Θωμᾷ· Φέρε τὰν δάκτυλόν σου ὧδε καὶ ἴδε τὰς χεῖράς μου, καὶ φέρε τὴν χεῖρά σου καὶ βάλλε εἰς τὴν πληܪάν μου, καὶ μὴ γίνου ἄπιστας, ἀλλὰ πιστάς. Ἀπεκρίθη Θωμᾶς καὶ εἶπεν αὐτῷ· ܗ Κύριός μου καὶ ܗ Θεός μου. Λέγει αὐτῷ γὰρ Ἰησοῦς· Ἅτη ἑώρακάς με πεπίστευκας; Μακάριοι οἱ μὴ ἰδάντες καὶ πιστεύσαντες. Παλὰ μὲν οὖν καὶ ἄλλα σημεῖα ἐποίησεν ὁ Ἰησοῦς ἐνώπιον τῶν μαθητῶν, ἅ οὐκ ἔστιν γεγραμμένα ἐν τῷ βιβλίῳ τούτῳ. Ταῦτα δὲ γέγραπται, ἵνα πιστεύητε ὅτι Ἰησοῦς ἐστιν ὁ Χριστός, ὁ υἱὸς τοῦ Θεοῦ, καὶ ἵνα πιστεύοντες ζωὴν ἔχητε ἐν τῷ ὀνόματι αὐτοῦ.